農業毋單止面臨氣候个嚴重个挑戰，人力也係一大難題。為著愛解決國內農業人力毋罅个問題，農委會打算今年6月底試辦農業外勞，優先試辦个產業包括了茶、香菇類、蘭花、果樹，還過屠宰場。雖然這个政策係定做國人優先、外勞補充，逐請四個本國个勞工，正使得請一個外勞。毋過農業个事頭比工業還過複雜，分工無辦法恁清楚，管理就還過難哦。基層還過愁講，係恁多个外勞來到臺灣，無好解決問題，顛倒使致到農村个中高齡失業个情形還過嚴重，也會同後生人歸鄉个路堵死了。今日个專題報導，𠊎等用茶來做案例，來探討農業缺工个問題。這紅茶柚𠊎都摘了毋知幾多年呢。 你幾多歲開始摘个？ 我乜無幾多歲啦，也都像都差30年了，定啦。 緊講緊做，年底正摎茶園裡肚冬茶摘忒，還趕緊摎草鏟淨。林蘭英係魚池鄉五城村人，自家屋下有茶園，乜有到其他茶園𢯭摘茶同做兜雜事，也係傳統个農村社會當普遍个換工方式。佢今年62歲，在這茶園裡肚還算係盡後生个，佢乜做了30零年。 更年輕个吼，攏做服務業，服務業較多啦，也較辛苦，人較無愛做啊。 魚池鄉吼，這下紅茶吼，面積越來越多，該需求咧，摘茶工越來越堵到吼，該摘茶工無罅个問題。在以前是200多公頃的時候，採茶工很好解決。那現在呢，已經達到600公頃，但是相對的採茶還是一樣這些採茶工的問題。 南投縣係臺灣盡大茶米產區，用魚池紅茶來講，在9·22過後，大家又開始想出來種紅茶，對本旦淨伸到一兩百公頃，擴大到600零公頃，按算還會再過種到1000公頃恁闊。像這山排地，既經劃好線呢，當地个牽水管呢，按算年過忒做種紅茶樹，看啊摘茶工，毋單淨無加人，跈等多數摘茶工老忒老忒，緊來緊少人呢。 農委會在去年也辦了一些講習會，希望透過我們家政班的一些講習會，可以來教育我們的外配，還是我們這裡的家政婦女的第二專長，希望他們可以來從事採茶這個行業。但是事實上，並不是像我們所想象的這麼容易啦。我也跟農委會建議說，這是治標不治本。那治本的問題是該如何讓我們的一些青年農民或是中年的婦女來加入我們。 哪些產業缺工？那哪些產業缺工的狀況是怎樣？所以是不是要引進跨國勞動力這一部分，農委會事實上做很審慎的評估。所以我們大概從三個步驟，包括產業結構的調整、國內勞動力的媒介，解決缺工的問題。那再來真的沒有辦法的時候，才去思考說是不是來引進跨國的勞動力。 農委會認為，一直在調整農產業結構，乜跈來兜个國內勞工，毋過實際摘茶工還係緊來緊毋罅人。故所農委會尋勞動部个跨國勞動力政策協商諮詢小組，建立合作平台，愛請兜農業外勞落來，按算盡遽對6月起始試辦。對這項重大个政策，有基層个農會就受騙呢，後生个農業外勞，驚怕會影響到較多數臺灣勞工。 我們也曾經在我們內部開會討論過，開放農業外勞對我們的產業會有怎樣的影響？當然，每一項政策都有好有壞。那好的地方是我們可以有很多的農業外勞來幫助我們從事農事的工作。那另外一部分，那其實像我們這些年長者，他也會反映，他說：「那開放外勞，是不是我們就沒工作了？」 𠊎試著，若係講進个摘茶班來吼，對這兜影響盡大啦。因為這一兜艱苦个人，攏七八十歲還生活攏無好過，還盡多。啊，今仔來去个，當然老人家就被淘汰了，人都愛用个後生个，著無？啊，該老个無人愛喊个，佢都失業就沒有收入了啊。 82的都有，我們天天出去採，有七八十歲的，我最年輕的。還是我最年輕的，還有都是外籍過來，有些去山上沒有工作了，回來他也就採紅茶，他也會了。我說啊，你幫忙我一下，他就會下來幫忙一下了。 王志山係對中國廣西南寧嫁過來个，就佢來看，這除忒臺灣較多歲个摘茶工，實際上在各大茶產區，既經緊來緊多外配同外勞討摘茶。農委會為著農民毋使恁多愁，也規劃開放个條件係，愛建請四個臺灣勞工，正請得一個外勞。 有幾個原則，包括第一個，它可能就是限量，哦，限制它的數量，那這樣就不會影響到我們本國勞動力的就業機會。第二個，它是限制行業的，而不是全面性。第三個，我們是不是有一個點來試辦？所以農委會目前提出，假如是要引進國外勞力的話，我們考量的就是用試辦的計劃。 那另外，對於很多爭議的問題、法規上的干戈，比方說引進以後要由誰管理？對，那農委會之前可能說我們請農會來管理，可是據我們所知，有些農會是反彈的。 你開放農業外勞，你每天都要找工作給他，那這個管理的權責單位會是誰？其實有勞動部還有農委會都有在討論說，希望農會來做這個示範點。當然，農會為農民做事情本來就是應該，但是中間有很多的問題是需要去克服的，例如逃逸的外勞。 臺灣也毋單淨農業欠工人，急診室个外科醫生乜尋毋著人，無論職位个高低，各行各業就欠工人。毋過用麼个方式來解決呢？用農業來講，對農委會到農民團體都認為，農業外勞應該解決問題盡尾个方法，尤其係像摘茶工，佢毋係日日就愛做，係摘茶个時期正愛請工人。 季節性的缺工這個部分，我們考量到的就是像目前我們那個家庭照護也有一些外展的方式，用這樣的方式是不是能夠用外展的方式，就是用NGO的團體、農會、合作社產或者是相關的法人，他能夠來當僱主，那他聘僱本勞搭配一部分的外勞。 農民團體認為，臺灣並無管理農業外勞經驗，連農會這兜組織乜無管理外勞經驗同人力。NGO團體頭擺管理家務外勞，無就工業外勞勞動派遣，派出去時數同項目係有規定个。毋過農業現場當複雜，無可能用共樣方式來管理。 比方說，季節性缺工的農民，他在採收的時候，他可能從早到晚都要採收，連採十幾天。對，那我外勞派出去以後，我不太可能像那個家務外勞一樣說，欸，你就去4小時，4小時你就要回來，你不可以住在那邊，你只能做採果，你不可以做運輸，你不可以做包裝，你不可以做分類，這些都不可以做。對，那對農民來說，我用起來綁手綁腳的，我要一個人力，我可以幫我處理農業現場各種狀況。 請外勞有一個，哎喲，講，這老闆要找對人，要做對事情。那不會採的，你引進來做什麼？你想這樣就知道了。有兜吼，係毋會摘个呀，人講个複製野牛啊，你知嘛？ 張瑞玲係頭份个茶農，在新竹苗栗這搭个摘茶班裡肚，乜盡後生个。佢頭擺識請外勞摘茶過，結果發現摘轉來个茶青還愛人過手過。 這摘正確个膨風茶係一心兩葉啊，要參與這個，毋會摘个人就摘到恁深，也恁深摘轉去吼，𠊎就擇過。我加這個頭家吼，愛照擇過就當了錢。這個就不行了，要再加一倍的人工再去剪，要這樣子才是標準。 該像𠊎等這片摘茶个人工就全部老化，頭主要全部客家莊咩，全部阿嬤阿婆，啊佢兜年紀比較大，啊逐日摘下茶又愛曬日頭，對他們來講也是一種考驗，正經當熱，連後生人就擋毋著欸。該老人家摘就會較慢咩。請老人家摘茶慢係慢，總比無經驗个後生人較好。頭份茶農林玉平舊年暑假，請群後生人來摘茶，這擺經驗佢印象當深。佢試著後生人个生活方式同實際落身做農所爭大嘛。後生人一到茶園了以後，就開始啊，講哦，先擦防曬油啊，我要塗個護手霜啊，然後結束了以後，防蚊液愛裝好來啊，撐把傘，然後就開始準備摘茶，該時節已經過一兩點鐘過後了。啊，開始摘茶以後，開始看到蟲仔又驚一下，然後看到什麼蛇又驚叫一下。 當然係也一到比較的較老个呢，吼，都十分，年紀十分大去个子女啊，都也毋肯佢出門个啦，吼。像恁樣，每年呢，吼，這个茶農呢，吼，就一直這反映，希望講農會呢，吼，係毋係可以摎政府來反映這種个情形。 頭份鎮農會當地个統計茶農欠幾多个工人，準備愛報分農委會，提出需要工人个申請。對基層个角度來看，佢兜認為，只要有做好配套，政府本旦就應該出來解決問題。 沒有外來的採茶工，我可能想辦法，我要去找年輕人，哎，你要不要採茶？或隔壁家媳婦問問，你要不要學學看啊？想辦法，我還會帶個幾個帶起來，慢慢的跟原本的老班底一直採，盡量試。可是當我知道說，哎，我有外來的勞工可以請，開始慢慢的啊，就我的態度就變到講，啊，愛採就繼續採，還無愛採就算了咩。 茶農盡愁个其實本旦傳統換工方式同摘茶文化會無忒，還過東南亞國家乜開始限制佢兜勞工出國，像印尼政府就既經宣布，到2017年起始，停止佢兜使用人去國外做事。 該外勞係開始到來以後，我已經完全把採茶的工作全部交代下去，就會依賴他。我只要依賴了3年以後，哎，𠊎所有的事情可能，那3年以後，𠊎自家个摘茶班底乜全部無了，散忒了咩？啊，老人家3年無摘了，你這個喊佢來摘，無可能的事情呢。啊，那3年以後，萬一外勞不進來的時候，那我仰結煞？ 解決勞動問題能力比較低落的小農，反而沒有辦法受惠於這個政策。可是，在於解決勞動問題上面彈性比較大的農企業，或者是資本農，它反而比較有可能去受惠於這個政策。那這個資源的分配就很不平均。 農民團體觀察大型个農企業，本旦就做得對其他方式請到外籍勞工，開放農業外勞過後，係分這兜大耕種農民毋使恁費氣，直接就請得。 可是實際上佔台灣85%的小農，缺工一樣情況很嚴重的小農。那麼我本來在我村莊裡面請一個中老年的人，然後我負擔的成本就已經，我就已經要在那邊精打細算了，就有一個更貴的外勞進來，而且外勞並不是說我可以像本勞一樣，我可以給他時薪。 事實上，以小農的狀況或者是一些農戶，他需要的只是短時間，所以我們農委會在思考這個問題的時候，就是能不能用外展的方式，用試辦外展的方式，就是有一個法人他來請工人，然後當我們的小農需要工人的時候，他跟這些法人單位來申請，那解決他一兩天的工作。 問題源頭還係，這所講个法人機構，包含農會在內，都還在望也係反對。毋過政策應該仰鼓勵同後生人𢯭手佢轉到家鄉呢？恁多年來，緊來緊多後生農民轉到家鄉，整个小農團體，數量雖然漸漸个增加，毋過正經愛做出成績，來影響到臺灣農業發展，還正經無恁該實。 事實上，農委會這幾年來很鼓勵我們的青年農民返鄉，所以這幾年來我們輔導的，包括專案輔導的部分，目前已經到第二屆206人。那包括我們在地的青農聯誼平台，目前有1150多人加入我們的平台。所以這種青農返鄉這個工作是農委會重大的政策，我們隨時在做，而且持續要做。 我本來的勞動力問題解決了，對不對？那或者是我的政府資源投到這個地方來了，那麼他會不會排擠到年輕人回鄉的資源？那年輕人進鄉的時候，這些外勞在從事的工作本來是他們可以做的，他們可以在初期站穩腳跟工作，他們沒有了，對他們回鄉的誘因就更低了。那麼長久下來以後，年輕人更不會回到農村，更不會回到農村的情況下，那麼當面臨不管是外國勞動力緊縮，或者是說一些法規上的限制的時候，這個勞動問題又會再次浮現。 臺灣這萬幾多中高齡毋係尋無頭路，無就知个閒，後生人就業問題乜還吂解決，這時節分恁多个農業外勞落來，算來對臺灣農業長期發展係好也毋好呢？像𠊎工廠就好啦。啊，工廠做茶个慢慢仔像老人家，摘茶乜老人家个，該尾項無後生人有這種技術來再過做恁樣个茶。如果繼續這樣下去，東方美人茶下擺係無人摘茶，又毋會手工做茶，就變到講你愛去機器剪轉來，再過用歸套个機器做，該就毋係安到東方美人茶呀。那我覺得，如果這樣的話，是台灣的損失。係講農村愛有長長久久又定疊个發展，定著愛有後生个農民，該農業政策就愛思考，愛仰仔正想得到後生人轉到家鄉耕種呢？分農業外勞落來，又做得永久天下太平係，做得到有效管理無？也係結局就係食毒藥來止渴，顛倒還較害死農業。